สวัสดีจ้าพี่น้อง มื้อนี้พิมพ์เอาดอกไม้งามๆมาฝากพี่น้องเนาะจ้ะ แต่ว่าพิมพ์บ่ฮู้ชื่อมันเนาะจ้ะ ดอกไม้อยู่ใกล้ๆบ้านนี่เนาะจ้ะ เฮามาเบิ่งไปนำกันเนาะจ้า ดอกไม้กับผีเสื้อเนาะจ้า ถ้าเบิ่งบ่จบถือว่าพลาดนะจ้า มีแต่งามๆนะจ้า พิมพ์ถ่ายมาให้เบิ่งจ้าพี่น้อง ฟังเพลงม่วนๆพร้อมกับชมดอกไม้และผีเสื้อเนาะจ้า เพื่อผ่อนคลายเนาะจ้า มาเบิ่งไปนำกันเด้อจ้าพี่น้อง ความงามของดอกไม้เนาะจ้า แต่ว่าถ้าแม่นบ้านเฮาก็สิเอิ้นดอกหยังพี่น้อง ดาวโรยบ่ พิมพ์ก็บ่ฮู้เนาะจ้า กีบใบมัน กีบดอกมันเนาะจ้า คล้ายๆดอกดาวโรยเนาะจ้า แต่พิมพ์ก็บ่ฮู้เนาะจ้า อยู่นี่เพิ่นเอิ้นหยังจ้า ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนไว้เนาะจ้ะ เพื่อสิบ่ได้พลาดคลิปใหม่ๆ ของพิมพ์ ขอบคุณทุกกำลังใจที่เพื่อนมีให้พิมพ์มาตลอดเด้อจ้า พิมพ์ก็สิไปเยี่ยมทุกคนเด้อจ้า สวัสดีจ้า